నా నూనె నీ నూనెని నేనన్నా, నా నూనె నా నూనెనే, నీ నూనె నీ నూనెనే. దాచా ఇట్లాంటివి చాలా ఉన్నాయి అన్నట్టు మొన్న బాలయ్య ఇంగ్లీష్ డైలాగు. ఆడపిల్ల అంటే ఆడపిల్ల కాబట్టి ఆడపిల్ల అంటారు. పాదయాత్ర అని ఎందుకు అంటారు ఎరికేనా? పాదాల మీద నడిచే యాత్ర కాబట్టి అని షర్మిల చెప్పింది. ఇగో ఇప్పుడు అసొంటి రైమింగ్ టైమింగ్ డైలాగ్ ఒకటి పొంగులేటి చెప్తున్నాడు ఇనుండ్రి. ఇందిరమ్మ ఇల్లు అంటేనే ఇందిరమ్మ ప్రభుత్వం, ఇందిరమ్మ ప్రభుత్వం అంటేనే ఇందిరమ్మ ఇల్లు. ఇన్నరా మంత్రి పొంగులేటి డైలాగు? ఇది కూడా నా నూనె నా నూనెనే, నీ నూనె నీ నూనెనే అన్నట్టే ఉన్నది కదా. ఇందిరమ్మ ఇల్లు అంటే ఇందిరమ్మ ప్రభుత్వం, ఇందిరమ్మ ప్రభుత్వం అంటే ఇందిరమ్మ ఇల్లు అని చెప్తున్నాడు. సినిమా హీరో బాలకృష్ణ ఇంగ్లీష్ స్పీచ్ తీరుగా షర్మిల చెప్పిన పాదాల మీద నడిచే యాత్ర తిరుగున్నదని అంటుర్రు. మరి ఇప్పుడు అంతా ప్రాసల ప్రపంచమే నడుస్తున్నది కాబట్టి ట్రెండ్ను ఫాలో అయితే మంచిగా ఉంటుందా అనుకున్నాడేమో మంత్రి గారు. అందుకే ఇట్లా మాట్లాడింది కావచ్చు అని అంటుర్రు ఈ వీడియో చూసిన జనాలు.